দেখো বন্ধুরা, একটু বেরিয়েছিলাম, ওই যে বলেছিলাম না টুক করে বেরোচ্ছি, টুক করে চলে আসলাম। তো টুক করে বেরিয়ে টুক করে চলে আসলাম, বুঝতে পারলে? আর এই দেখো কি রান্না করছি, এই দেখো চিকেন চিকন চিকন। কে কে খাবে চলে আসো, চিকন চিকন রান্না করছি। কে কে আজকে জানো, এই যে দেখো অনেক দিন পরে না এটা পরলাম আমি। গরমের মধ্যে না সব খুলে রেখে দিয়েছি জানো, হাটটার। তো এটা অনেক দিন পরে পেলাম, এটা খুব আমার মানে এই কালারটা না খুব পছন্দের একটা, জানো তো। তা গেলাম, টুক করে আসলাম। কি দারুণ জানো তো, মনে হয় কি সারাদিন ওইখানেই থাকি, সারাদিন। এত সুন্দর জানো, খুব সুন্দর, খুব সুন্দর। এটা আমার কেমন হয়েছে অবশ্যই কমেন্টে জানাবে। আমার কালারটা কি একেবারে মানে চয়েসটা কি খারাপ নাকি অবশ্যই কমেন্টে জানাবে, ঠিক আছে? একটা গান আছে না, सांसों की माला पे सिमरों में पिका नाम, सांसों की माला पे सिमरों में पिका नाम, प्रेम के पथ पर चलते चलते हो गई मैं बदनाम, प्रेम के पथ पर चलते चलते हो गई मैं बदनाम, सांसों की माला पे सिमरों में पिका नाम, सांसों की माला पे सिमरों में पिका नाम, जीवन का श्रृंगार है प्रीतम, मांग का है सिंदूर, मांग का है सिंदूर, जीवन का श्रृंगार है प्रीतम, मांग का है सिंदूर, मांग का है सिंदूर, प्रेम के पथ पर चलते चलते हो गई मैं बदनाम, सांसों की माला पे सिमरू में पिका नाम, আর তো ভুলে গেছি আমি এইটুক শুনে না, আমার বন্ধুরা তোমরা এইটুকুনি শুনে না, सांसों की माला पे सिमरू में पिका नाम, प्रेम के पथ पर चलते चलते हो गई मैं बदनाम, सांसों की माला पे सिमरू में पिका नाम, सांसों की माला पे सिमरू में पिका नाम। বন্ধুরা একটু মজা করলাম, একটু গান করলাম, একটু রান্না তোমাদেরকে দেখালাম, সব কিছু তোমাদের সাথে শেয়ার করি, মজা করলাম, ঠিক আছে? কেউ কিছু অন্যায় অপরাধ নিও না, ঠিক আছে? এই গানটা আমি এমনি গান গাইলাম, তো কেউ কিচ্ছু কিন্তু অপরাধভাবে নিও না। টাটা বন্ধুরা, টাটা, গুড নাইট সবাইকে, ঠিক আছে? আরেকদিনকে পুরো গানটা শোনাবো, ঠিক আছে? একটুখানি নিজেরও প্র্যাকটিস করতে হবে, ঠিক আছে? টাটা। কেমন লাগলো অবশ্যই কমেন্টে জানিও।